హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మిథింటి సుబ్రహ్మణ్యం. సో అందరు ఎలా ఉన్నారు? అందరు బాగున్నారు అనుకుంటున్నాను. ఈ వీడియోలో వచ్చేసరికి మీకు ఒక సర్వీస్ సెంటర్ గురించి చూపించబోతున్నాను. సర్వీస్ సెంటర్ అంటే నార్మల్గా అందరూ ఏదో చిన్న షాప్ అనుకోవచ్చు, బట్ ఇదేంటంటే యాపిల్ ప్రోడక్ట్స్ సర్వీస్ సెంటర్ అనమాట. అంటే కొత్తగా ఫిబ్రవరిలోనే ఇది ఓపెన్ చేశారు ఈ సర్వీస్ సెంటర్ అనేది. సో ఇది వచ్చేటప్పటికి మన బయ్యా సన్నీ యాదవ్, వన్ ఆఫ్ ద ఫేమస్ యూట్యూబర్స్ అనమాట. సో బైక్ బ్లాగ్స్ ఇలా చాలా వీడియోస్ చేస్తూ ఉంటారు వాళ్ళు, బయ్యా సన్నీ అనే యాదవ్ అన్న. సో అతను మరి ఒక పార్ట్నర్ ఇద్దరు కలిసి ఈ యాపిల్ సర్వీస్ సెంటర్ అనేది ఓపెన్ చేయడం జరిగింది హైటెక్ సిటీలో. సో మీకు యాపిల్కి సంబంధించిన ప్రోడక్ట్ ఏదైనా కానీ అది రిపేర్ కానీ ఇష్యూ కానీ వస్తే మీరు డైరెక్ట్గా అక్కడికి వెళ్ళి మీరు మీ ఇష్యూ అనేది రిజాల్వ్ చేసుకోవచ్చు. అండ్ ట్రస్టెడ్ సర్వీస్ సెంటర్ అనమాట. ఓకే, అండ్ జెన్యూన్గా మీరు చేయించుకోవచ్చు అక్కడ. సో మామూలుగా ఏంటంటే బయట ఒక షాప్లోకి వెళ్తే వాళ్ళు ఒకటి చేయడానికి ఇంకోటి కలిగిస్తారు. సో అప్పుడేమవుతాయి, ప్రాబ్లమ్స్ రెండు అవుతాయి. సో అలా కాకుండా ఇప్పుడు వీళ్ళ దగ్గరికి మీరు డైరెక్ట్గా వెళ్ళారనుకోండి, మీకు నార్మల్గా ఇష్యూ ఏదైతే ఉంటుందో దాని వరకు క్లియర్ చేసి ఇంకా ఏమన్నా ఉన్నాయేమో అని కూడా చూసి దానికి కూడా రిజాల్వ్ చేసి ఇస్తారనమాట మీకు ఇష్యూ అనేది. సో అదనమాట సంగతి. మీకు కనుక యాపిల్ ప్రోడక్ట్స్కి సంబంధించిన ఏ ఇష్యూ వచ్చినా మీరు డైరెక్ట్గా అక్కడికి వెళ్ళి రిజాల్వ్ చేసుకోవచ్చు. అండ్ అంతేకాకుండా అది ఎక్కడ ఉంది, అసలు ఆ డీటెయిల్స్ ఏంటి అనేది నేను ఈ వీడియోలో చూపిస్తాను. ఇప్పుడు చూస్తున్నారు కదా ఐకంప్యూటర్స్ అనే లోగో. సో ఇదే అనమాట మన బయ్యా సన్నీ యాదవ్ అన్న స్టార్ట్ చేసిన సర్వీస్ సెంటరు. సో ఈ బయ్యా సన్నీ యాదవ్ అన్న ఐకంప్యూటర్ సర్వీస్ సెంటర్ వచ్చేటప్పటికి మన హైటెక్ సిటీ మెట్రో స్టేషన్ దగ్గర ఉన్న అవాజా హోటల్ ఉంటుంది కదా, దాని పక్కనే పేస్ హాస్పిటల్స్ అని ఉంటుంది. ఆ పేస్ హాస్పిటల్ పక్కనే ఉన్న సన్ టవర్స్ బిల్డింగ్లో ఫస్ట్ ఫ్లోర్లో ఉంటుందన్నమాట ఈ ఐకంప్యూటర్స్ అనేది, సన్నీ యాదవ్ అన్నది. అండ్ మీరు గూగుల్లో మ్యాప్స్లో డైరెక్ట్గా సన్ టవర్స్ అని టైప్ చేసుకొని రావచ్చు, లేకపోతే రాయలసీమ రుచులు బిల్డింగ్ సన్ టవర్స్ అని సెర్చ్ చేసుకొని మీరు అక్కడికి వచ్చేయచ్చు డైరెక్ట్గా బిల్డింగ్ దగ్గరికి. అండ్ ఇక్కడ ఇట్లా ఉంటుంది ఎంట్రన్స్ అనేది ఆ బిల్డింగ్ లోపలికి. సో ఇప్పుడు అక్కడికి కూడా తీసుకెళ్తాను, అంటే చూపిస్తాను మీకు. ఓకే, ఈ విధంగా ఉంటుంది. అండ్ ఫస్ట్ ఫ్లోర్లో ఉంటుందన్నమాట. సో ఆ విధంగా పైకి వెళ్దాం. అండ్ ఇక్కడ మెయిన్ థింగ్ వచ్చేటప్పటికి అంతా జెన్యూన్గా ఉంటుంది. అండ్ ఆల్ ప్రోడక్ట్స్ ఆఫ్ యాపిల్, ఎంత చిన్న ప్రోడక్ట్ అయినా అది యాపిల్ ప్రోడక్ట్ అయితే వాళ్ళు సర్వీస్ చేస్తారనమాట. అండ్ చాలా ట్రస్టబుల్, ఎందుకంటే ఇది బయ్యా సన్నీ యాదవ్ అన్న ఓపెన్ చేశాడు కాబట్టి. సో ఇలాంటి ప్రోడక్ట్స్ అన్నీ ఐమ్యాక్, ఐఫోన్, ఐప్యాడ్ అన్నీ వాళ్ళు సర్వీస్ చేయడం జరుగుతుంది. అండ్ సెంటర్ టైమింగ్స్ వచ్చేటప్పటికి మార్నింగ్ 11 to 7 వరకు ఉంటుంది, ఈవినింగ్. అండ్ తర్వాత మీకు కొరియర్ సర్వీస్ అనేది కూడా ఉంటుంది. అంటే మీరు వేరే ప్లేస్లో ఉండి అక్కడి నుండి కూడా ఈ ప్లేస్కి మీరు మీ ప్రోడక్ట్ అనేది సెండ్ చేసి సర్వీస్ అనేది చేయించుకోవచ్చు, మీ ఇష్యూ అనేది రిజాల్వ్ చేసుకోవచ్చు. అండ్ ఇక్కడ మీకు కొన్ని చూపిస్తాను ఏమేమి ప్రోడక్ట్స్ వాళ్ళు సర్వీస్ చేస్తారనేది. చూసారా, వాచ్, ల్యాప్టాప్స్, ఎయిర్పాడ్స్, ఛార్జింగ్ పిన్స్, యూఎస్బి కేబుల్స్ అన్నీ ఉన్నాయి. అండ్ సిపియూస్, అండ్ నెక్స్ట్ వచ్చేటప్పటికి మానిటర్స్ కూడా. సో ఇక్కడ ఇదే అనమాట మన సర్వీస్ సెంటర్లో వాళ్ళు రిపేర్ చేసేది అక్కడే. ఓకే, అండ్ ఇవన్నీ మానిటర్స్ ఇవన్నీ రిపేర్ చేస్తారనమాట వాళ్ళు. ఓకే, అండ్ మెయిన్ థింగ్ వచ్చేటప్పటికి మీ ప్రోడక్ట్స్ తీసుకున్న తర్వాత అది రిపేరు ప్రోడక్ట్ ఉంటుంది కదా, దాని మీద మీ నేమ్ అనేది, అంటే సిగ్నేచర్ అనేది తీసుకుంటారు. సో అప్పుడు ఏంటి, ట్రస్ట్ అనేది, నమ్మకం అనేది బాగా గట్టిగా ఉంటుంది. ఎందుకంటే మన ప్రోడక్ట్స్ అనేది వేరే వాళ్ళు తీసుకోరు అనే నమ్మకం ఉంటుంది కాబట్టి మీరు జెన్యూన్గా చేయించుకోవచ్చు అనమాట నమ్మకంగా. అండ్ ఏ ప్రోడక్ట్ అయినా సరే మీకు మ్యాక్సిమం 2 to 3 డేస్లో మీకు సర్వీస్ అనేది చేసి మీకు ఇచ్చేస్తారనమాట. ఓకే, అండ్ ఇదనమాట ఐకంప్యూటర్స్. సో అక్కడ చూపించిన నెంబర్స్లో ఏ నెంబర్కైనా మీరు కాల్ చేసి అండ్ మిగతా డీటెయిల్స్ అనేవి కనుక్కోవచ్చు. అంటే ప్రోడక్ట్ ఏ ప్రోడక్ట్ అనేది, సో డీటెయిల్స్ అన్నీ, అసలు ప్రైస్ ఎంత ఏంటి అనేది ఇన్ఫర్మేషన్ తెలుసుకోవచ్చు అనమాట ఆ నెంబర్స్కి.
ఓకే. అండ్ జస్ట్ నేను ఇది మీకు ఒక ఇన్ఫర్మేషన్ కోసమే ఈ వీడియో అనేది చేయడం జరుగుతుంది. ఎందుకంటే ఇది ఇక్కడ ఓన్లీ యాపిల్ ప్రోడక్ట్స్ మాత్రమే చేస్తారు కాబట్టి దాని గురించి మీకు చూపిద్దామని చెప్పి ఈ వీడియో అనేది చేయడం జరుగుతుంది. అండ్ ఇక్కడ వర్క్ చేసే వాళ్ళు మోర్ దాన్ 10+ ఇయర్స్ ఎక్స్పీరియన్స్ ఉన్న ప్రొఫెషనల్స్ అనమాట. సో మీకు ఎటువంటి భయం లేదు, ఇష్యూ అనేది తొందరగా రిజాల్వ్ అవుతుంది. ఓకే. సో ఇదనమాట మన బయ్యా సన్నీ యాదవ్ అన్న సర్వీస్ సెంటర్ ఐకంప్యూటర్స్ గురించి. సో ఇంకా మీకేమన్నా ఎక్స్ట్రా ఇన్ఫర్మేషన్స్ అండ్ డీటెయిల్స్ కావాలంటే ఇక్కడ చూపించిన నెంబర్స్కి మీరు కాల్ చేసి మిగతా ఇన్ఫర్మేషన్ అనేది తెలుసుకోవచ్చు. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, షేర్ చేయండి అండ్ నా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి. Until then, this is Subramanyam signing off. Thank you for watching.